歡迎倒轉來新聞現場，臺北縣消防局今日去遊客家味哦，有30個客家藝術協會个會員，在這隻个辦展覽，總共有60項作品，有油畫、皮雕、樹枋畫、粉線畫、陶藝這兜，會分大家看著客家藝術家優秀个表現。 走个遊魚仔仰會吊在辦公室个壁項呢？原來這係一件藝術作品。藝術家葉發源用牛皮殼挷仔長，做東西做起來較像正經个這兜特性，將草藥裡肚个主角做到當像正經个。 是用皮革塑造出來，上面這白白的粉的感覺，就是用那個壓克力上上去，讓它有好像很自然風乾的感覺的效果，也是有年年有餘的意思。 這幅佛像樹枋个畫看起來莊嚴又大班，無行兼看啊還毋知，這係用樹枋仔一垤一垤燒出來个作品。用樹頭無共樣个切面，摎無共樣樹種有無共樣个色，營造出立體个效果。 平常時畫圖个時節啦吼，你都想講，你想愛紅色，想愛黃色，想愛麼个色啦吼，啊，都一種一種色定定啊。啊，可是啊，木材啊，都毋係講，毋係恁仔啊，就春材摎秋材都一年都係一浪一浪一浪恁仔吼。啊，分人啊感覺都親像該種啊生命力。 對臺北縣29個鄉鎮市來个在地藝術家个作品，當在臺北縣政府消防局展出。除忒皮雕、樹枋个畫，還有其他攝影、水面畫、捏面人這兜作品。展覽時間會一直持續到3月12日。這正係第一站，過後還會全臺巡迴展出，分人看著客家藝術之美。